안녕하십니까. 이천여주 공인중개사 이소장입니다. 오늘은 이천시 백사면 현방리에 있는 빌라 건물 매매를 소개합니다. 위치는 장호원 성남 백사철구에서 10분 거리이며 흥천 이포 IC에서 8분 거리입니다. 15평형대 빌라이며 구입 가격보다 저렴하게 매매가는 6천만 원입니다. 구빌라이지만 리모델링하여 새롭게 단장한 빌라입니다. 지금 보시는 화면은 연립주택 외부 도로에서 2층으로 올가는 영상입니다. 전용 15평형이며 분양 면적은 20평입니다. 1개월 전에 임차인이 나가는 바람에 현재는 공실로 비어 있으며 언제든지 입주 가능합니다. 현관문을 열면 출입구에서 거실이 보입니다. 거실에 싱크대 등도 리모델링하여 깔끔하게 수리를 하였습니다. 방은 2개이며 화장실은 1입니다. 베란다가 앞뒤로 되어 있으며 거실과 방에서 바라보이는 조망권이 딱 되어서 답답하지 않고 시원합니다. 베란다에서 외부를 바라보이는 화면입니다. 본 매물은 2층입니다. 엘리베이터가 없지만 2층이라서 큰 불편 없이 생활할 수 있습니다. 본 매물은 백사면사무소 생활권으로 주위에는 농협, 다이소, 면사무소, 파출소, 소방서 등 시골 생활에 불편함이 없이 생활할 수 있는 주변 여건이 잘 되어 있습니다. 2104면 연립주택 6천만 원의 구입의 주인공이 당신이 되시길 바랍니다. 연락 주시면 더 자세한 설명드리겠습니다. 감사합니다. 이천여주 이소장이었습니다. 구독과 좋아요 부탁드립니다.